สบายดีพ่อแม่พี่น้อง สวัสดีท่านผู้ชมทุกๆท่าน พ้อกับเขยหล้าคือเก่าพ่อแม่พี่น้อง พ้อกันในวันที่ 5 กุมภาพันธ์ 2026 พี่น้อง ยามเช้าๆ อากาศเย็นสบายเลย เข้าสวนพี่น้อง หดต้นไม้ หมากไม้ ผลไม้พี่น้องเอ้ย ตะเว็นกำลังสิขึ้น อากาศดีดี เย็นสบายเลย เขยหล้าก็เข้าหดหมากม่วง หมากสีดา นี่พี่น้อง กำลังเป็นหมากส่ำโป้มือเลย อันนี้หมากม่วงอิหยังกลมๆเนาะ หมากม่วงแอปเปิ้ลบ่ กำลังส่ำโป้มือ งามหรอ เปิดน้ำโซลาร์เซลล์หด สีดาก็กำลังเป็นหมากหลาย ต้นนี้บ่มี ต้นนี้เนาะ บ่มีหมากต้นนี้ ยังบ่ทันเป็น พี่ ทางพี้ดกสองสามต้นทางนี้พี่ อันนี้หมากม่วง หมากม่วงโลตัวนี้ บ่ค่อยล่มปานใด มันก็จับดีอยู่ พี้แฮ่งกระเต็ก ต้นใหญ่ ต้นนี้ต้นใหญ่ หมากกระดกดก เริ่มหมากหลายเลย งามๆเลยพี่น้อง ต้นใหญ่กว่าหมู่ต้นนี้ หมากกะคันจับหมดนี่ก็เป็นร้อยได้อยู่ ร้อยกว่าหมากพู้นแหละ พู้น เต็มเลย พู้น ดกเด้ มันต้นใหญ่ อันนี้ก็หมากม่วงโลคือกัน ว่าแล้วมันหมากใหญ่ๆนะเนาะ ในนี้ต้นหมากม่วงมีอยู่ 10 ต้น ต้นหมากสีดาสองสามต้น หมากกระทัน หมากฮุ่ง หลายอย่าง อันนี้ก็หม่องเลี้ยงปลาเข็งเนาะ บ่อนแซวแซวเลย คลองใส่ไก่ เลี้ยงปลาเข็ง ไหลอยู่บ่น้ำเฮานี่ ไหลอยู่เนาะ ใส่หลายๆ มันยังอยู่ได้หลายมื้อ กินอิ่ม อันนี้สิเป็นผักหูเสือ กินกับลาบ รสชาติก็สิออกฮ้อนๆ เผ็ดๆ เย็นๆ หลายรูปแบบ บ้านเฮาเอิ้นผักหูเสือ แต่คนก็บ่ค่อยนิยมกินกันปานใด ปลูกไว้ซื่อๆเนาะ มันเผ็ด มันออกฮ้อน ลงไปเลย เป็ด หม่องเป็ดเล่น ปลาก็เลี้ยง เป็ดก็เลี้ยง อยู่นำกันเลย ทั้งปลาทั้งเป็ด เปลี่ยนมาต้นนี้ก่อน ต้นหมากม่วงปุ่มก่อนเนาะ มีต้นหมากมี ตะกี้มีอยู่สองต้นนี่ ใกล้กันนะ ตุยซ้ำต้นหนึ่ง อันนี้ซุมยาวๆ น้อยๆ อันนี้เป็นหมากยาวๆ น้อยๆ ต้นนี้ยังบ่เป็น มันต้นน้อยโพด แล้วก็กกมะพร้าวกำลังเริ่มใหญ่ มะพร้าวน้ำหอม แล้วก็หน่อไม้เนาะ หดต้นม่วงแล้วก็สิมาหดหน่อไม้ หดกอหน่อไม้ ยังบ่ทันได้ตัดลำมัน มันยังลำมันยังบ่ทันหลายปานใด ก็เลยยังบ่ทันตัด ให้มันขึ้นหลายๆ ก่อน ปีหน้า ประมาณจัก 10 ลำจึงตัด ต้นลำไยก็มี แดดกำลังส่อง อากาศงามๆ เลย ยามเช้าๆ พี่น้อง เบิ่งน้ำก่อน ล้นแล้วบ่ หมากฮุ่งนี่ก็กำลังเป็น กำลังจับ หลายต้นคือกัน หมากฮุ่งนี่ก็เป็น 10 ต้น ยังบ่ทันหลาย ให้มันหลายกว่านี้ก่อน น้ำบ่อยากแห้งปานใด มาพี่ ลูกชายกำลังตื่น หาเกิบเลย ไหนคอยอีหลีพี่น้อง ไหนคอยก็ไก่ ไข่ก็บ่ไหล พอดีมันยังคอยซึม ซึม ซึมลง ย้ายมาใส่ต้นใหญ่ที่สุดในสวน ต้นหมากม่วงใหญ่ที่สุดในสวน าพ่ออยู่ใน มื้อนี้บ่ออกมา คลิปนี้ก็ขอลาก่อนเด้อพ่อแม่พี่น้อง ขอบุญขอบคุณทุกคนที่ติดตามรับชม ฝากกดไลค์กดแชร์กดติดตามเป็นกำลังใจให้เด้อ พ้อกันใหม่คลิปหน้า สบายดี